श्री गुरुभ्यो नमः श्री गुरुभ्यो नमः श्रेय कांताय कल्याण कल्याण निधये निधये निधयेर्तिनाम श्री वेंकट निवासाय निवासाय श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः श्रोता श्रोता स्मार्थ स्मार्थ आदिकम आदिकम कर्मनिकलम कर्मनिकलम येन सूत्रितम तस्मै तस्मै समस्त समस्त वेधार विदे वेधार्थ विदे विघ्नसे नमः विघ्नसे नमः स्मृति श्रुति श्रुति नदी पूर्णम शास्त्र शास्त्र कल्लोल संकुलम विष्णु भक्ति विष्णु भक्ति उदकम शुद्धम उदकम शुद्धम वंदे श्री विकनोर नवम विकनोर नवम शुक्लम शुक्लम भरधरम भरधरम विष्णुम विष्णुम शशिवर्णम शशिवर्णम चतुर्भुजम चतुर्भुजम प्रसन्न प्रसन्न वधनम वधनम ज्ञायेत ज्ञायेत सर्व सर्व विघ्नोप विघ्नोप शान्तयेत शान्तयेत यस्यत् विरद वक्राज्याः यस्यत् विरद वक्राज्याः पारिषद्या पारिषद्याः परस्सदम विघ्नम विघ्नन्ति सततम् निघ्नन्ति सततम् विश्वक्सेनम् विश्वक्सेनम् तमाश्रयेन तमाश्रये श्री गोविन्द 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 श्री विष्णुः श्री विष्णुः आज्ञाय प्राध्याय प्रवर्धमानस्य प्रवर्धमानस्य अद्य ब्रह्मणः अद्य ब्रह्मणः द्वितीय परार्धे द्वितीय परार्धे श्री श्वेत श्री श्वेत वराह कल्पे वराह कल्पे वैवस्वत वैवस्वत मन्वन्तरे मन्वन्तरे कलियुगे कलियुगे प्रथम पादे जम्बूद्वीपे जम्बूवर्षे अस्मिन् अस्मिन् वर्तमाने वर्तमाने व्यावहारिके व्यावहारिके चांद्रमानेन चांद्रमानेन प्रभवादे प्रभवादे षष्टे षष्टि संवत्सराणां संवत्सराणां मध्ये मध्ये शुभतिथौ शुभतिथौ शुभ नक्षत्र शुभ नक्षत्र शुभयोग शुभयोग शुभकरण शुभकरण एवं गुण एवं गुण विशेषण विशेषण विशिष्टायां विशिष्टायां अस्याम् अस्याम् शुभतिथौ शुभतिथौ अस्य देवदेवस्य अस्य देवदेवस्य भगवतो भगवतो नारायणस्य नारायणस्य श्रेयःपतेः श्रेयःपतेः पुरुषोत्तमस्य पुरुषोत्तमस्य श्री भूनील श्री भूनील अलमेलमङ्गासमेतस्य अलमेलमङ्गासमेतस्य श्री श्रीनिवास परब्रह्मणे नमः श्री श्रीनिवास परब्रह्मणे नमः सकल देवता सन्निध సకల దేవతా సన్నిధౌ మమ మమ ఇప్పుడు దంపతులందరూ వారి వారి గోత్రనామాలు వారు చెప్పుకోవాలండి सह सह कुटुंबानां कुटुंबानां क्षेमस्थैर्य क्षेमस्थैर्य विजयवीर्य विजयवीर्य आयुरारोग्य आयुरारोग्य ऐश्वर्य ऐश्वर्य अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् धर्मार्थ धर्मार्थ काम्यमोक्ष काम्यमोक्ष चतुर्विध चतुर्विध फलपुरुषार्थ फलपुरुषार्थ सिद्ध्यर्थम् सिद्ध्यर्थम् सहसे तरसि प्रकाशी च प्रकाशी च अनेक जन्मसु अनेक जन्मसु इह जन्मनि च इह जन्मनि बाल्य बाल्य यौवन यौवन कौमार कौमार वार्धिकेषु वार्धिकेषु एतक्षण एकक्षण पर्यन्तम् पर्यन्तम् सर्व वदा पाप पाप परिहार परिहार सिद्ध्यर्थम् सिद्ध्यर्थम् सर्वलोकानां सर्वलोकानां क्षेमार्थम् क्षेमार्थम् कल्याणोत्सवम् कल्याणोत्सवम् आचार्यमुखेन आचार्यमुखेन अहम् अहम् कारिष्ये कारयिष्ये सर्वं सर्वं श्रीनिवासार्पणमस्तु श्रीनिवासार्पणमस्तु।
సంకల్పాలని చెప్పుకోవడం జరిగింది. మన కుటుంబ సభ్యుల పేర్లన్నీ కూడా వినవించుకున్నాం శ్రీవారికి. స్వామి యొక్క దివ్య కళ్యాణ మహోత్సవంలో మన మనస్సు, ఇంద్రియాలు, బుద్ధి అన్నీ కూడా ఒకే చోట ఏకత్రితమై అదిగో స్వామి యొక్క శంఖచక్రధారి ఆ దేవదేవుని హృదయంలో నిలిచేటువంటి ఆ శ్రీదేవి భూదేవితో కూడిన స్వామివారి యొక్క ఆ స్వరూపాన్ని మనం నిరంతరం మన హృదయంలో నిలుపుకోవడం కోసం ఈ సంకల్పం చెప్పుకున్నాం. మనస్సు ఎక్కడెక్కడో తిరుగుతుంటోంది, దాన్ని ఒక చోట నిలపటానికి ఒక ఆధారం కావాలి. ఆధారం సర్వ విద్యానాం అన్నట్లుగా సర్వానికి ఆధారమైనటువంటి సర్వ జగత్కారణ కారణుడు ఈ శ్రీనివాసుడు. అందువలనే మనకు పూర్వాచార్యులందరూ కూడా ఆ ఉపనిషత్తులలో చెప్పబడినటువంటి పరబ్రహ్మ తత్వం ఏదైతే ఉన్నదో అది ఇక్కడ మనకు చక్కగా అదిగో దివ్య పాదపద్మాలు మొదలుకొని ఆ కిరీటం వరకు కూడా ఒక అద్భుతమైన దివ్య సౌందర్యంతో దివ్యాభరణ భూషితుడై తన పాదాలని ఆశ్రయించమని సూచిస్తూ అలాంటి వారికి ఇదిగో ఇంతలోతే వస్తోంది ఈ సంసారమనే సముద్రం అని మోకాటి వంతులోతు ఉంటోంది అని సూచిస్తూ ఒక అద్భుతమైనటువంటి సొంపైన భంగిమలో నిలిచిన శంఖచక్ర గదాధారి ఆ శ్రీమన్నారాయణుడు శ్రీనివాసుడు స్నిగ్ధ దరహాస వదనుడై శ్రీనివాసుడై మనల్ని కటాక్షిస్తూ ఉంటే ఎంతటి పరమ ప్రేమస్వరూపుడు ఆ దేవదేవుడు. మన కోసం దిగివచ్చినటువంటి దివి నుంచి భువికి దిగివచ్చిన దేవపారిజాతం ఈ వెంకట విభుడు. అట్టి స్వామివారి దివ్య కళ్యాణ మహోత్సవం మనం కష్టపడి వస్తామేమో అని మీరు ఇష్టపడి ఇంటి దగ్గరే చక్కగా ప్రశాంతంగా కూర్చొని ఈ స్వామి మనల్ని రక్షిస్తాడనేటువంటి పరిపూర్ణ విశ్వాసంతో చక్కగా నా దివ్య భావనలతో నిలవండి అని చెబుతున్నాడా అన్నట్లుగా ఉన్నటువంటి ఆ స్వామివారి యొక్క దివ్య కళ్యాణ మంటప స్వరూపాన్ని మనం ఒక్కసారి మన హృదయంలో నిలుపుకున్నాం. అదిగో విశ్వక్సేనారాధనతో ఆరంభిస్తున్నారు గోవింద. అస్మదాచార్య పర్యంతామం దే గురు పరంపరాం వందే విఘ్న సంసాక్షాత్మోత్తమశంపరం రుగ్వారి ముని షష్ఠారం జ్యోతిప్రవర్తకం నారాయణ విదాస్యాత్మాపరిప్రియ తస్మై శ్రీ గురవే నమః. గురు బ్రహ్మ గురుర్విష్ణు గురుదేవో మహేశ్వరః గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. శుక్లాంబరం విష్ణుం దశవర్ణం చతుర్భుజం ప్రసన్నవదనం జాయేతర్ విఘ్నోపదాంతయేత్ రాజ్యా పారిషద్యావరసదం విఘ్నం విఘ్నంతి సతతం విష్ణుక్తేనంతమాసేత్ ప్రాణానామ్య. అసదేవదేవస్య భగవతో నారాయణస్య పదే పురుషోత్తమస్య శ్రీనివాసస్వామినః వైవాహికోతువాంగ వివాంగపదే శుద్ధిపుణ్యావాచనం గరిష్ఠే అదృశక్తి నారాధనం గరిష్ఠే వరుణాయ నమః. ఇదమాదన కార్యపాద్యాచమనియాది చతురోపచారాం వరుణాయ నమః. నానావిధ పరిమళపత్ర పుష్పాణి పూజయామి గోపదీపాలంకరణార్థ భక్తదాం దాయామి గోడఫల నివేదయామి తాంబూలం వదగత తాంబూల నివేదయామి వరుణాయ నమః. సప్రేతహాకృతం నావరదోపబంధు అదో శక్తి నారాధనం గణితే శక్తి కరతలయుగే శంఖ దండౌదానం శుభాం గంతపరిముఖం నిర్వసం
ओम पद्माकार मंडले विशक्तेन आवाहयामि शांतम आवाहयामि हरम आवाहयामि अमितम आवाहयामि विज्ञानपानम आवाहयामि तद्दक्षिण सूत्रवतेम आवाहयामि वामे जयम आवाहयामि सूत्रवते ध्यातमे विशक्तेन नमः आवाहयामि ध्यायामि ध्यानम दर्पयामि आवाहयामि आसनम दर्पयामि आर्घ्यपाद्याचमनि आदिसूत्रोपचाराम दर्पयामि नानादपर्णपत्र पुष्पाणि पूजयामि ओम विशक्तेन नमः शांताय नमः हराय नमः अमिताय नमः अनपाय नमः स्तोत्रवदे ध्यातमे विशक्तेनाय नमः नानादपर्णपत्र पुष्पाणि पूजयामि द्रौपदे पलंकरणार्थ हस्तदां धारयामि मूढफल निवेदयामि आम्बूलं मदे गदा आम्बूलं निवेदयामि आवाहनार्थं देवताभ्यो नमः पुनरार्घ्यपाद्याचमनि आदिसूत्रोपचाराम दर्पयामि सुप्रेतहास प्रसन्न वरदा भवन्तो तमन्याहं वरामि पद्मरोक्तमग्रो राधाद प्रिय धाम प्रिय धाम प्राजापते सामने दुगोराने सामने दुपापाने सामने दुवानीदय सुबानवद्धंतांतदाम सुबाने सामने दुगोराने सामने दुपापाने सामने दुवानीदय सुबानवद्धंतांतदाम सुबाने सामने दुगोराने सामने दुपापाने सामने दुवानीदय सुबानवद्धंतांतदाम सुबाने अतो देवा अवंतनोय तो विष्टौर्वे चक्रमे पुद्वज्ञासब्धदामविहे विरम विष्टौर्वे चक्रमे त्रेधानितदेवदं समूढपस्य वागं सुरे त्रीणि पदावचक्रमे विष्टुर्गोपा अदाव्यः आयुष्यमस्तु आरोग्यमस्तु अचलैश्वर्यमस्तु अप्रहतमस्तु शुभमस्तु शिवभक्तोस्तु अविघ्नमस्तु पुण्याहमेव पुरुते वैवाहिकोज्वाङ्गैर्मणि स्वस्ति प्रवन्तः प्रवन्तो वस्तुनः भूषा विश्ववेदाः स्वस्ति नष्टार्मैषणे मे ददातु वैवाहिकोज्वाङ्गैर्मणि रुद्र प्रवन्तः प्रवन्तो रुद्रास्वाम्ये मित्रं जय मित्रदेन्नो अस्तु अनुराधान विजा वर्धयन्तः शतञ्जयं दशवीराः नमो नमो भवद जायमानो नाङ्कैतुषसा मेदग्रे भागं दे मेभ्यो विदधाज्यान् चन्द्रमा स्तरते दीर्घमायुः विद्युन् प्रवन्तो प्रवन्तो वृद्धिः समृद्धिः सर्वसमृद्धिः पवमानसु वर्जनः क्षेरघं तद्वद्मदोदकं पवमाने स्वस्तिने सुतगाहि पयस्वतिः ऋषभेशं ऋतोरजः ब्राह्मणेष्वितगम्यतौ पवमानधिसन्तुनः इमं लोकमदो अमं कामान् समर्थयन्तुनः देवैर्देवैः समभृताः पवमाने स्वस्तिने सुतगाहि कितश्चितः ऋषभेशं ऋतोरजः ब्राह्मणेष्वितगम्यतौ तेन ब्रह्मविदोमयं कोदं ब्रह्मपुरीमहे इन्द्रस्तुने ते सहमापनादौ स्वमस्तु सृणसमेच्यम्
यमो राजा प्रवृणतम जातवे दोमो जिंत्या पुनादो तच्छम्यो रावणीमहे घातम यज्ञाय घातम यज्ञपतये दैवी ईश्वस्तिरस्तु नः स्वस्तिर्मानुषेद्यः ओर्ध्यं जिगातुभेषजं तन्नो अस्तु ध्रुपदे एजं युष्मदे ॐ शान्ति शान्ति शान्तिः। क्षेमार्थं शोभनार्थं पुनरागमनाय च कस्मै येन विभासितोऽयमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मना च भगवद्राताय कारुण्यतः तत्शुद्धं विमलं विशोकम् अमृतं सत्यं परं धीमहि। పరమపురుషుని యొక్క దివ్య స్వరూపాన్ని భాగవతాది గ్రంథాలు అద్భుతంగా అభివర్ణిస్తాయి. ఆ పరమాత్మని పట్టుకోవాలి అని నారదాది మహర్షులు ఎంతో ప్రయత్నం చేస్తారట. పరమయోగులకు పరిపరి విధముల వరముల నొసగడి పాదము అంటాడు పదకవిత పితామహుడు. మరి అట్టి పరమాత్మ మరి ఎలాగ దొరుకుతాడు అంటే మనకు పూర్వాచార్యులు కొన్ని మార్గాలను సూచించారు. ఈ మనస్సుని నిరంతరం పరమాత్మ యందు నిలపడం ఎలాగా అనంటే ఆయన తత్వాన్ని ఆయనే స్వయంగా చెప్పినటువంటి వాటిని ఆధారంగా చేసుకొని మనం ఆయన్ని ఆరాధించాలి. ఈ భగవద్ ఆరాధనమే భగవద్ అనుభూతిని పొందటానికి ఒక శ్రేష్టమైనటువంటి గొప్పదైన మార్గం అన్నారు. గృహే దేవాయతనేవా భక్త్యా భగవంతం నారాయణం అర్చయేతి తద్విష్ణోః పరమం పదం గచ్చతి ఇతి విజ్ఞాయతే అని వైఖానస భగవత్ శాస్త్రంలో ఆ మహర్షి చెప్తాడు. మన గృహం మన వరకు మన కుటుంబంలో అంతా చక్కగా ఉండాలని భగవంతుణ్ణి అర్చించాలి ప్రతిరోజు. అవి అంతవరకు పరిమితం. ఈ ఆలయం ఉన్నదే ఇది సర్వలోక శరణ్యాయ రాఘవాయ మహాత్మని అని చెప్పినట్టుగా సర్వలోకాల వారికి ఆశ్రయభూతుడైనటువంటి వాడు శరణాగతిని పొంది శరణాగతి చేసి నీవేనయ్యా మాకు ఆశ్రయము అని దేవతలు మానవులు తిర్యక్కు పశుపక్ష్యాదులు సిద్ధులు సాధ్యులు అందరూ కూడా వారి వారి స్థితులని అనుసరించి సంస్కారాలని అనుసరించి కర్మల్ని అనుసరించి నీవే తప్ప ఇతఃపరం మెరుగా మన్నింపందగున్ దీను నిన్ రావే ఈశ్వర కావవే వరద సంరక్షింపు భద్రాత్మక అని శరీరం గజమే ఏనుగే గజానాం మందబుద్ధిస్తే అని అయినప్పటికీ కూడా
పూర్వ జన్మలో చేసినటువంటి ప్రాగ్జన్మని అనుశిక్షితం అంటారు గజేంద్ర మోక్షంలో. కాబట్టి అలాగా ఆ శరీరమైన సంస్కారం ఉన్నది, అదిగో అట్టి సంస్కారాన్ని మనకు కూడా ప్రసాదించమని వేడుకొందాం. ఈ చక్కని ఆ శుభారంభం అయింది, ఇక్కడ అంకురారోపణ చేశారు. భగవాను యొక్క దివ్య అనుగ్రహాన్ని మనకు అందించేటువంటి ప్రయత్నం చేస్తూ అక్కడ చక్కగా రక్షా సమర్పణ చేయబోతూ ఉన్నారు. దానికి ముందు కార్యాన్ని చేస్తున్నారు. స్వస్త ఏమ భద్రవామ హే సోమం దివనస్త హస్పతి బృహస్పతి దర్వాగణం స్వస్త స్వస్తిభవంతున విశ్వే దేవానోద్యా స్వస్తే వైశ్వానశ్వరం స్వస్తే దేవా ఆ మంత్ర స్వస్తే స్వస్తిపాద్వమాత స్వస్తమిత్రావర్ణ స్వస్తమధ్యేమే స్వస్తి నైంద్రశ్చాఘ్యస్తస్తి నోదే స్వస్తి వంధమనోమసోద్యా చంద్రమావ పునర్దాతమహే స్వస్తి అనంతరిష్టమే స్వామివారి యొక్క దివ్య కళ్యాణ మహోత్సవంలో చక్కగా అదిగో రక్షా సమర్పణ చేయబోతున్నారు. జగద్రక్షక గోవిందా గోవిందా, లోకరక్షక గోవిందా గోవిందా, శ్రీవత్స వక్షసం శ్రీశం శ్రీలోలం శ్రీకరగ్రహం శ్రీమంతం శ్రీనిధిం శ్రీజ్యం శ్రీనివాసం భజే నిశం అశేషసజనం శేషసజనం శేషసాజినం శేషాద్రీశమశేషం చ శ్రీనివాసం భజే నిశం భక్తానుగ్రాహకం విష్ణుం సుశాంతం గరుడధ్వజం ప్రసన్నవక్రనయనం శ్రీనివాసం భజే నిశం. నిరంతరం కూడా ఆ స్వామివారిని సేవించేటువంటి సద్బుద్ధి మనకు ప్రసాదించాలి అని మన అందరి పక్షాన అర్చక స్వామి చక్కగా ఆకాంక్షిస్తూ సంకల్పిస్తూ భగవద్ ఆరాధన చేస్తూ ఉన్నారు. లఘు తెలువారాధన రక్షా సమర్పణకు ముందుగా మానవ జీవితంలో జరిగేటువంటి వివాహ విశేషాన్ని ఇక్కడ జోడింపు చేసి ఇక్కడ స్వామికి జరిగేదాన్ని కళ్యాణం అని అంటారు. దైవ మానవ మిశ్రితమైన ఒక అద్భుతమైనటువంటి సన్నివేశం ఇది. అందుకనే వెంగమాంబ చక్కగా భువంబంతులు పట్న ఇలా రకరకాల ఆనాడు ఉన్నటువంటి సమాజంలో జరిగేటువంటి వివాహ పద్ధతులు, 5 రోజుల వివాహ విశేషాలు అన్నీ కూడా ఆమె చక్కగా చూపిస్తుంది. అంటే పరమాత్మ దూరంగా ఉన్నాడు అని అంటే, ఒక మహారాజాధిరాజ స్థితిలో ఉన్నారంటే కొంచెం సంకోచం ఉంటుంది. కానీ నావాడు అనేటువంటి భావన ఉంటే ఒక కుమారుడుగా భావన చేశారు కొందరు. యశోదమ్మలాగా ఒక స్నేహితుడిలాగా ఒక సుధాముడు లేదంటే అర్జునుడు సుగ్రీవుడు వీరిలాగా సఖ్యభక్తి స్నేహితుడిలాగా చూశారు. ఇలా మరికొందరు తమకు నాయకుడుగా తమ భర్తృభావంతో చూశారు. ఇలా నీవు ఏ భావం మానవ సహజమైనటువంటి భావాన్ని ఏ భావాన్ని ఉద్దేశించి చూస్తే ఆ విధమైనటువంటి దర్శనాన్ని ఇస్తారట. ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం. అటు పరమాత్మకి చక్కగా అర్ఘ్యపాద్య ఆచమనీయాదులని అర్పిస్తూ మహారాజోచితమైనటువంటి కృత్యాలు చేస్తూ ఉన్నారు. కలియుగంలో
చాలా విచిత్రమైన స్థితి ఉంటుంది అని కలి అంటేనే కలహం అట, దాని పేరులోనే ఉన్నది. ద్వాపర యుగాంతంలోనే ఆ కలి లక్షణాలను చూపించాడు దుర్యోధనుడు. అలసులు, మందబుద్ధియుతులు, అల్పతరాయవులు, ఉగ్రరోగ సంకలితులు, మందభాగ్యులు, సుకర్మములెవ్వియు చేయజాలలు ఈ కలియుగమందు మానవులు. కావున నెయ్యది సర్వసౌఖ్యమై అలవడు నేమిటంబడము. ఆత్మకు శాంతి మునీంద్ర చెప్పవే అంటారు శౌనకాది మహర్షులు అంటారు భాగవతంలో. అలాగ కలి కలిలో ఎలాగ ఈ భగవంతుని ధ్యానించడం, భగవత్ కీర్తనం, స్మరణం ఇవన్నీ కూడా ఎలాగ చేయాలి, చేయలేమే అని అంటే, అందుకనే దానికి సమాధానంగా పరమాత్మ తానే కలియుగ ఆరంభంలో దిగి వచ్చారట, కల్పాంతం వరకు తాను ఉంటాను అని చెప్పాడు. ఆ కలియుగాంతంలో కలికి రూపంలో స్వామి మరలా ధర్మ సంస్థాపన చేస్తాడు అని, కలికినం తురగారూఢం అని మనకు వస్తాను ఆదిత్య పురాణంలో. కనుక అలాంటి ఆ స్వామి యొక్క రూపాన్ని మనం ధ్యానం చేయడం, మన హృదయంలో నిలుపుకోవాలి. ససంఖ చక్రం, సకిరీట కుండలం, సపీత వస్త్రం, సరసీరుహేక్షణం, సహార వక్షస్థల శోభి కౌస్తుభం, నమామి విష్ణు శిరసా చతుర్భుజం అని ఆ చతుర్భుజాలతో ఉన్నటువంటి, ఆ చతుర్వేదాల చేత స్తుతించబడేటువంటి ఆ దేవదేవుడిని మనం చక్కగా హృదయంలో నిలుపుకోవాలి అని అంటే, అమ్మని చక్కగా అమ్మ అనుగ్రహం పొందాలి. మొదటగా భగవన్నారాజనాభిమతానిరూపస్వరూప రూప గుణ విభవ ఐశ్వర్యశీలాది అనవధిక అతిశయ అసంఖ్యేయ కళ్యాణ గుణగణాన్ పద్మవనాలయాం భగవతీం నిత్యానపాయినీం దేవదేవ దివ్యమహిషీం అఖిల జగన్మాతరం అస్మన్మాతరం అశరణ్యశరణ్యాం శరణమహం ప్రపద్యే అంటారు భగవద్ రామానుజాచార్య స్వామివారు తన శరణాగతి గద్యలో. కనుక మొట్టమొదటిగా అమ్మని ఆశ్రయించి రాఘవత్వే భవత్ సీత రుక్మిణీ కృష్ణ జన్మని అన్యేషు చ అవతారేషు విష్ణోహ ఏష అనపాయిని అన్నట్టుగా, ఆ స్వామి ఎప్పుడైతే లోక శిక్షణార్థం, లోకానికి మేలు చేయడం కోసం, లోకానికి ఒక మార్గదర్శనం చేయడం కోసం ఏ అవతారాలను ధరిస్తే తాను కూడా ఆయనకు సహాయభూతంగా ఉండేట్టుగా తాను అవతరిస్తూ శ్రీరామచంద్రమూర్తిగా వచ్చినప్పుడు సీతమ్మ తల్లిగా వచ్చింది, శ్రీకృష్ణ అవతారాన్ని ధరిస్తే రుక్మిణిగా వచ్చింది, ఇలాగా శ్రీనివాసుడిగా వచ్చాడు, పద్మావతిగా వచ్చింది, ఆ వేదలక్ష్మి, ఆ ధాన్యలక్ష్మి, ఆ ధనలక్ష్మి, సంతానలక్ష్మి, మోక్షలక్ష్మి, ఇలా అనేక రూపాలలో అభివ్యక్తమయ్యేటువంటి అమ్మకు లక్ష్మి ప్రసీద సతతం నమతాం శరణ్యే అని అమ్మను మనం చక్కగా ఆశ్రయిద్దాం, నమస్కరిద్దాం. ఆ అమ్మ యొక్క స్నేహితురాలు, ఆమె యొక్క స్వరూపమే భూలక్ష్మి అని కూడా చెప్పారు. సరస హృదయ వాస చారు లక్ష్మీ విలాస భరిత శుభ చరిత్ర భాస్కరాబ్జారి నేత్ర నిరుపమ ఘనగాత్ర నిర్మల జ్ఞానపాత్ర గురుతర భవదూరా గోపికా చిత్తచోరా. ఆ గోపికా చిత్తచోరుని యొక్క స్థితిని అనుసరించి తాము నడిచేటువంటి ఆ దేవీద్వయం, వారిద్దరూ కూడా చక్కగా రక్షను ధరించారు. స్వామి అనుగ్రహాన్ని పొందితే తాను కూడా రక్ష స్వీకారం చేస్తున్నారు. అర్చక స్వామి భగవానునికి, భక్తులకు కూడా ఒక మధ్య వారధిగా నిలిచి భగవద్ అనుగ్రహాన్ని లోకానికి అందించేటువంటి శక్తిని తాము కూడా పొంది, ఇప్పుడు ఆ భగవాను యొక్క దివ్యానుభూతిని మనకు అందించడం కోసం దేవతలందరికీ ప్రతినిధి అయినటువంటి అగ్నిని చక్కగా శుభాహ్వానం చేస్తున్నారు దివ్య కళ్యాణ మహోత్సవ
వైభవంలో అతి దేవతలందరూ కూడా స్వామివారి కళ్యాణానికి వేయించేస్తున్నారు. ధ్రువాసే తరుణాసే విష్ణుమావాయామే సదా విష్ణుమావాయామే మహావిష్ణుమావాయామే వ్యాపి నారాయణమావాయామే బ్రహ్మం ప్రోచుష్యామే ప్రోచమిణత్వం దేవ ధావత్ దిద్దన్న గస్తుపట్ యజమానోస్తు సప్తశ్రీ నాగృతాన్యత్ లోకాస్త ప్రేమ ఆద్య భాగ్యే ప్రజాపతి యజిష్ట నిర్వపామే అగ్ని యజిష్ట నిర్వపామే వసద్యాజిష్ట నిర్వపామే వరద్యాజిష్ట నిర్వపామే త్రేభ్యోజిష్ట నిర్వపామే ఉపపస్య ఓం ది మహావిష్ణువేజిష్ట నిర్వపామే రోజ్పతి యజిష్ట నిర్వపామే ఆదిత్యభ్యజిష్ట నిర్వపామే హస్తనేభ్యజిష్ట నిర్వపామే కోష్ఠయజిష్ట నిర్వపామే కక్షాజిష్ట నిర్వపామే కక్షదేవత సోమాజిష్ట నిర్వపామే యజ్ఞదేవ విశ్వాం దేవేభ్యోజిష్ట నిర్వపామే సర్వదేవేభ్యోజిష్ట నిర్వపామే తృప్తిస్యామి శ్రీయామి అగ్రజో తిరసే సమిత అగ్నిపురుషాయ నమః అదితేనం యస్వా అనుమతేనం యస్వా
அல்லது நீரமணியாயித்தமை உன்னதி பெல்லுக ஜாசராட பிலிச்சி போவையா அல்லது நீரமணி ஆயித்தமை உன்னதி பெல்லுக ஜாசராட பிலிச்சி போவையா அல்லது நீரமணி ஆயித்தமை உன்னதி చూపులు కలువల వసంతములు ఘనమైన మోహము గంధము వసంతము వనిత చూపులు కలువల వసంతములు ఘనమైన మోహము గంధము వసంతము మనసులో కోరికలు మంచి నీళ్ళ వసంతము మనసులో కోరికలు మంచి నీళ్ళ వసంతము పెనగి జాజరలాడ పిలిచినయ్యా అల్లది నీరమణి ఆయత్తమై ఉన్నది పెళ్ళుగా జాజరాడ పిలిచి పోవయ్యా అల్లది నీరమణి ఆయిత్తమై ఉన్నది కలికి నవ్వులు నీకు కప్పుర వసంతము నిలిచిన కళలు వెన్నెల వసంతములు కలికి నవ్వులు నీకు కప్పుర వసంతము నిలిచిన కళలు వెన్నెల వసంతములు పలుకులకు
వసంతము పలుకుల కోసరులు బంగారు వసంతము వెళక కజాజరాడ పిలిచినయ్యా అల్లది నీ రమణి ఆయుత్తమై ఉన్నది పెళ్ళుగ జాజరాడ పిలిచి పోవయ్యా అల్లది నీ రమణి ఆయుత్తమై ఉన్నది తీసినది కేంద్రామర వసంతము సాలు పులకలు ముత్యాల వసంతము కేలువట్టి తీసినది కేంద్రామర వసంతము సాలు పులకలు ముత్యాల వసంతము ఈలాగుల శ్రీ వెంకటేశ ఆకె గూడితివి ఈలాగుల శ్రీ వెంకటేశ ఆకె గూడితివి పేలరి అయి జాజరాడ పిలిచి పోవయ్యా అల్లది నీ రమణి ఆయుత్తమై ఉన్నది పెళ్ళుగ జాజరాడ పిలిచి పోవయ్యా అల్లది నీ రమణి ఆయుత్తమై ఉన్నది అస్యస్య మదాద నారాయణస్య అజంత్యాత్మజ శక్త్యా పరిభ్రమాణాయ మానస్య మహాజలోకస్య మధ్యే పరిభ్రమాణానాం అనేక కోటి బ్రహ్మాండానాం ఏకతమే వ్యక్త మహదహంకాపదవ్యాపస్తేజవాయురాగాదాద్వైరాదారుదే అస్మిన్ మహద బ్రహ్మాండ మండలే ఆదారశక్తి గౌర్వానంద పదమే క్షీరసాగరే శ్వేత దివ్య మండప గజోపర ప్రతిష్ఠితస్య అతల వితల సుతల తలాదల సాదల మహాదల పాదాలాది సప్త పాదాలస్యోపరితలే భూలోకే భువల్లోక సువర్లోక మార్లోక జనోలోక తపోలోక సత్యలోకాకే షల్లోకానామదమభాగే మహానాడాయ వనిరాజ శేషస్య సహస్రపడా పరిమండల మండితే దిగ్ధణి దుండా దండోర్ధంబితే లోకా పంచాషట్కోటియోజన విస్తీర్ణ భూమండలే ఖండే దండకారణ్యే ప్రజాపతిక్షేత్రే సమభూమధ్యనేకాయాం శ్రీ వెంకటాచల దిగ్భాగే కృష్ణా కావేర్యోన్మధ్యప్రదేశే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే దశపూర్వేషాం ధ్వజాపరేషాం తద్వంశ్యాణాం పితృణాం నరకానుత్తేర్య ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్య లోకేషు సాలోక్య సారూప్య సామీప్య సాయుధ్య పాద హిత చతుర్విధ మోక్షఫల సిద్ధ్యర్థం శ్రీ లక్ష్మీనారాయణ ప్రీత్యర్థం ఆధార శక్తి గౌర్మావృతి దుగ్మిని చత్రికాశ్యపావృతి కోటి జాతుర్లక్ష ప్రమాణాగే దివ్య వైదిక విధానేన నానావిధ శాస్త్రోక్త మార్గేణ వేదోక్త మార్గేణ విఘ్నసోక్త ప్రకారేణ హేమాద్రి కన్యాదానాస్తు ఫలాప్రాప్త్యర్థం కన్యాదానం కారిష్యే అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీరస్య దివ్య మంగళ విగ్రహస్య శంఖ చక్ర కదా సార్ఘనంద కౌమోదకి పంచాయుధరస్య కోటి సూర్యప్రకాశస్య శ్రీమదో వైకుంఠ నాయకస్య శ్రీమద్ వైకానస ఆగముక్త ప్రకారేణ ఆంగిరస బారాస్పద్య భారద్వాజ త్రయార్షే ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూలాపరకృతబోధ విధానేన ప్రబద్ధమానస్య సంఘర్షణ అవతార
ఓంకారస్య హే మహావిష్ణోః పరబ్రహ్మణో నప్త్రేం ఆంగరిత బారహస్పతి భారద్వాజ త్రయాజుజే ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పంచవేద వేద ప్రవర్ధమానస్య సంఘషణావతారస్య గుణత్రయకర్మణో విధివసాన్ ఉత్పాస్తిలగాదమానస సగీయమానస్య హే మహావిష్ణోః పరవాసుదేవ శర్మణ పౌత్రాయ ఆంగరిత బారహస్పతి భారద్వాజ త్రయాజుజే ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతానుకటి మణిమకుడి జమృత పరాజిత పాదారవిందస్య మత్స్యావతార రూపాది భత్వరవాసుదేవస్య హే మహావిష్ణోః ఆదినారాయణ శర్మణ పుత్రాయ ఆంగిరిస బృహస్పతి భారద్వాజ ధ్యాజ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీట కేయుర దివ్యాభరణ శోభితాయ కౌస్తుభాలంకృతాయ దివ్య మాల్యాభరణ భూషితాయ ప్రపన్న పారిజాతాయ నిజావతారాయ స్వర్ణ గరుడ వాహన రూఢాయ అచింత్యాత్మదివ్వన లావణ తేజో రత్నాకరాయ సకల వేదాసాగాధ్యాయనౌ అఖిల లోక పవిత్ర పవిత్రాయ శ్రవణ నక్షత్రే మకర రాసో జాతాయ శ్రేష్ఠే నివాస పర బ్రహ్మణే వరాయ గజ సమాధర్మణ చతుర్వేదాసాగాధ్యాయి భార్గవచయానాప్నాన్ ఆర్వపంచాషిడ ప్రవరాన్విత భార్గవస గోత్రోద్భవే సర్వాలంకారవదే సురాంగనా సంసేవిత పాదారవింద హే మహావిష్ణోః వక్షస్థల నివాసిని ఆనందగణాత్మికా మూల ప్రకృతిభూతాం ఉత్తర పల్గొణీ నక్షత్రే కన్యా రాజో జాతాయ ఇమాం శ్రీదేవి నామ్నే కన్యామణి వహేరణీత్వం దాస్యామి అత్యంతమనోహరీ అదో శ్యామలాంగీ రేవతి నక్షత్రే మీన రాసో జాతాయ ఇమాం భూదేవి నామ్నే కన్యాం ఋణీమహే ఋణీత్వం దాస్యామి కన్యాం కనక సంపన్న బ్రహ్మలో గజగేషయ కన్యాయోహంభూత్రీనాథు కమలాపతి కన్యాదాన ముహూర్తస్సు ముహూర్త మహాంతాన గృహంతు సుముహూర్తస్సు ప్రతిష్ఠితమస్తు శ్రీభూరమణ గోవింద గోవింద శ్రీతరుణీ హృదయ స్థిత పాతకహర సర్వలోక పావన భువనాతీత గుణాశ్రయ ఇతి విఖ్యాత సురర్చిత పదాబ్జ కంస విదారీ వందే గోవింద దేవస్య నామనారాయణం సదా అబుద్ధ్యాపి యదుచ్చార్య ముక్తః పాపోప్యజమిలః ఆ పరమపురుషుని యొక్క దివ్య కళ్యాణ వైభవాన్ని కనులారా వీక్షించేటువంటి శుభతరుణంలో మాంగళ్యాలను చక్కగా అభిషేకిస్తూ మాంగళ్యారాధనకు సిద్ధమవుతూ ఉన్న శుభవేళ మన విషయాన్ని సర్వసమగ్రంగా విన్నవించారు అర్చక స్వామి మహాసంకల్పంలో శ్రీమద్ ఆది నారాయణస్య అని ఆ నారాయణుని యొక్క తత్వాన్ని చెప్పారు. లౌకికమైనటువంటి జీవనాన్ని గడిపేటువంటి మానవుడు పరమాత్మ సన్నిధికి చేరి ఆయన అనుగ్రహాన్ని పొంది నిత్య నిరతిశయమైనటువంటి అప్రాకృతమైన ఆనందానుభవాన్ని పొందడమే మానవ జీవితానికి లక్ష్యము అని పూర్వాచార్యుల యొక్క నిర్ణయం. కనుకనే ఇక్కడ వివాహాన్ని కూడా మామూలుగా ప్రాకృతమైనటువంటి స్థితిలో వివాహం ఒక సంస్కారం ఎలాగనో భగవద్ అనుగ్రహాన్ని పొందడానికి కూడా కొన్ని సంస్కారాలు పొంది ఆచార్యుని ద్వారా ఉపదేశాత్మకంగా కొన్ని విషయాలను గ్రహిస్తూ మంత్రాన్ని స్వీకరించి ఏ విధంగా అయితే నిత్య నిరతిశయ స్వరూపుడైన ఆ పరమానంద ఘనస్వరూపుడు ఆ వెంకట విభుని
అనుగ్రహాన్ని ఎలాగైతే పొందుతాడో అలాగనే దాన్ని పోలిక చేస్తూ, అదిగో ఆ మాంగళ్య ఆరాధన ఏ విధంగా అయితే జరుగుతుందో అలాగనే ఆచార్యుని ద్వారా జ్ఞానాన్ని తత్వాన్ని ఉపదేశంగా పొంది ఆ భగవంతుడికి సంబంధించినటువంటి ఆ నామాన్ని లేదా మంత్రాన్ని ఉపదేశాత్మకంగా స్వీకరించి నిరంతరం జపించడం చేత ఆయన అనుగ్రహాన్ని పొందుతారు అని, ఆ విధంగానే అమ్మలిద్దరూ కూడా చివరికి మరలా స్వామి దగ్గరికే చేరడం. ఇది మన జీవనానికి కూడా అన్వయించుకోవాలి అంటారు కొందరు. దాన్ని మనం చక్కగా గ్రహిస్తే ఈనాటి ఈ దివ్య కళ్యాణ వైభవంలో ఒక్కొక్క సన్నివేశాన్ని సమన్వయించుకుంటూ వెళితే ఆ కళ్యాణ మహోత్సవం పరమానందాన్ని కలిగిస్తుంది. భౌతికంగా చూస్తే వివాహం స్త్రీలకు ఒక సంస్కారాన్ని కలిగిస్తుంది. మహర్షాదులు మనకు మానవ జాతిని సరైనటువంటి మార్గంలో నిలపడం కోసం కొన్ని సంస్కారాలు ప్రతిపాదించారు. పుట్టిన దగ్గర నుంచి జాతకర్మ అని అంటారు. పుట్టగాల్నే చేసేటువంటి జాతకర్మ, నామకరణం, అన్నప్రాసనం, ఇలాగా అక్షరాభ్యాసం, ఈ క్రమం ఉన్నది. వారి వారికి ఆ సంస్కారాలు ఒక్కొక్క స్థితిని బట్టి, వర్ణ ఆశ్రమ ధర్మాలని బట్టి జరుపుతారు. అందరికీ కూడా అత్యంతమైనటువంటి ఆవశ్యకత ఈ వివాహ సంస్కారం. తద్వారా ఒక ఉత్తమమైనటువంటి సంస్కారం కలిగిన సమాజం తయారవుతోంది అని, ప్రతిదాన్ని కూడా భగవంతునితో ఒక సంబంధాన్ని కలిపి మనకు చూపించారు. వివాహం కావడానికి తన కుమార్తెకు సరైన యోగ్యుడైన వరుడు కావాలి అని తండ్రి తపస్సు చేశాడు. తనకు యోగ్యురాలైనటువంటి భార్య రావాలి అని తపస్సు చేసిన సన్నివేశాలు మనకు పురాణాల్లో కనిపిస్తాయి. కర్దమ ప్రజాపతి అలాంటి వాడి ఆ దేవహూతిని వివాహం చేసుకునేటువంటి ఆ దీన సమయంలో తపస్సు చేస్తాడు. ఆ తపస్సుకి పరమాత్మ ప్రత్యక్షం అయ్యాడట. ఆయన ప్రేమ ఎంతటిది అని అంటే, తన కోసం ఎంత శ్రమించాడే అని కనుల వెంట కన్నీరు జాలువారాయట. అదే బిందు సరోవరం అంటారు. ఆ దేవహూతికి తల్లికి తత్వోపదేశం చేశాడు. ఆయనకు స్వామి పరమాత్మే కుమారుడై పుట్టాడు, నీ అంతటి వాడు కావాలయ్యా, తనంతటి వాడు ఎవరున్నారు. వివాహానికి ప్రథమమైనటువంటి ప్రధానమైన ఉద్దేశ్యం మంచి యోగ్యమైన సంతానం పొందటమే. అదేమీ వేరే ఇదేమీ కాదు. ధర్మ ప్రజ అని వేదమే చక్కగా చెప్తుంది. కనుక ఆ సంతానం సత్సంతానమై మంచి ధార్మికమైన ప్రవర్తన కలిగినదిగా ఉండాలట. అందుకనే అందరినీ పిలిచి అందరి ఆశీర్వాదాలు తీసుకోవడం, ఇలాగ ఎన్నెన్నో ప్రక్రియలు మనకు లోక వ్యవహారంలో చూస్తూ ఉంటాం. మరి ఇక్కడ పరమాత్మ సన్నిధానంలో ఆ స్వామికి కళ్యాణం అని అంటాం. అంటే స్వామి యొక్క దివ్య వైవాహిక మహోత్సవం లోకానికి ఒక శాంతిని కలిగిస్తుంది. లోకంలో ఉన్నటువంటి అన్నీ కూడా వికారాలన్నీ తొలగిపోయి పరమానంద స్థితిని పొంది యోగ్యమైనటువంటి స్థితిలో సమాజం అంతా నిలుస్తోంది అని, ఇలా ప్రతినిత్యము కూడా నిత్య కళ్యాణ మహోత్సవాన్ని కొన్ని వందల సంవత్సరాల నుంచి అవిచ్ఛిన్నంగా ఈ వెంకటాచల మహాక్షేత్రంలో లోక కళ్యాణ సిద్ధ్యర్థం అని చెప్పి మన తాతలు తండ్రులు అందరూ కూడా ఈ స్వామివారి కళ్యాణ మహోత్సవంలో పాల్గొన్నారు. మనం పాల్గొంటున్నాం. అలాగనే మన తర్వాతి తరం అయినటువంటి వారు, మన పిల్లలు వారు కూడా పాల్గొంటారు. అలాగా ఈ స్వామి యొక్క నామము, ఆయన రూపము, ఆయన గుణము, ఆయన చేష్టలు కూడా ఒక ఆశ్చర్యకరమైనటువంటివిగా రామకృష్ణాది అవతారాల్లో మనం చూస్తాం.
మాయావీ పరమానందం త్యక్త్వా వైకుంఠముత్తమం స్వామి పుష్కరిణీ తీరే రమయా సహ మోదతే అని ఆ లక్ష్మీతో లక్ష్మీదేవితో కూడి ఆ స్వామి పుష్కరిణీ తీరంలో ఆయన నిత్యము విహారం చేస్తుంటారట. పరమ ఆశ్చర్యకరమైనటువంటి అద్భుతమైన లీలలు చేస్తారట. పరమ విరుద్ధమైనటువంటి స్థితులన్నీ కూడా ఆయన దగ్గర సమన్వయమవుతాయి. చాలా విచిత్రం. దుర్యోధనుడు ఆయన్ని నమ్ముతాడు, అర్జునుడు నమ్ముతాడు. అర్జునుడు మహాభక్తి మధుర భక్తి అని, ఐశ్వర్య భక్తికి ప్రతీక దుర్యోధనుడు. అంటే భౌతికమైనటువంటి దాన్నే ఎక్కువగా విశ్వసించేవాడు. అందుకనే ఆయన కోరిన దాన్ని ఇచ్చాడు. ఈయన కోరిన దాన్ని అనుసరించి తానే ఆయనకు ఒక సారథి అయ్యాడు. ఎంత ప్రేమ! అలాంటి ఆ పరమాత్మ నిత్య నివాసం చేస్తూ ఉన్నాడు. భక్తులను అనుగ్రహించడం కోసం ఈ వెంకటాచల మహాక్షేత్రంలో. అందుకనే 12 పురాణాలలో స్వామి యొక్క దివ్య లీలామృతం మనకు మహర్షాదులు అందించారు. వాటి యొక్క సంకలనమే వెంకటాచల మహాత్మ్యం అని దాదాపు 10,000 శ్లోకాలకు పైనే ఉంటాయి. 12 పురాణాల్లో ఈ స్వామి యొక్క వైభవం ఉంటుంది. ఇది పద్మావతిని వేద స్వరూపమే. ఆ వేదవతే పద్మావతిగా ఆవిర్భవించింది అని చెప్తారు. అదిగో అలాంటి ఆ దివ్య కళ్యాణ వైభవాన్ని మనకు స్మరణకు తెస్తూ ఈ మాంగళ్య సమర్పణ చేస్తున్నారు. గోవింద లోకరక్షణ హేతవే అంటే బద్నామి జప హేదాదేవరదాం జదం మాంగళ్యం దంతురాధేనా లోకరక్షణ హేతవే అంటే బద్నామి జప హేదాదేవరదాం జదం మాంగళ్యం దంతురాధేనా లోకరక్షణ హేతవే అంటే బద్నామి జప హేదాదేవరదాం జదం మాంగళ్యం దందురాధేనా జీవరక్షణ హేతవే కంటే బద్నామి గుమహేతాదే వజరదాంతరం మాంగళ్యం దందురాధేనా జీవరక్షణ హేతవే కంటే బద్నామి గుమహేతాదే వజరదాంతరం మాంగళ్యం దందురాధేనా జీవరక్షణ హేతవే కంటే బద్నామి గుమహేతాదే వజరదాంతరం మాంగళ్యదారణ ముహూర్తస్య ముహూర్తః కమలవాసి నీవు కమలాక్షుడవు పొల
తల తగు నీల వర్ణుడవు సరు సమీకే తగు సంబంధము సమిదసి తేజోసి తేజమే దేశ్వా సూర్యస్తి మే చక్షుర్మే పాహిస్వా సోమసది మే చిత్తం మే పాహిస్వా యమసది మే మృత్యుర్మే పాహిస్వా వాయుర్ది మే ప్రాణం మే పాహిస్వా బ్రహ్మణే ది మే బుద్ధిర్మే పాహిస్వా సప్తతే అగ్నే సప్తశ సప్తదామ ప్రియాణి సప్త హోత్రాదాత్ వాయ జంత సప్తయో నిర్వా ప్రణస్వ గుదే నస్వా ఋతుదాన విద్వాన్ శబ్దేన ఓ నమా దమన సా ప్రజాపతి ఏస్వా అగ్ని భుక్త గస్వా వేద భుక్త గస్వా ధ్యో భుక్త గస్వా ఓషధ వనస్పతి గంధర్వా రసైవజేన గస్వా హనుమదేవం
सद्यन्तां पित्रो सदनं भूतेस्मादे भस्ममालिप्य ललाटे मारुतय भूतेस्मादे लभते नित्यं तद्वायज्ञकृतं भवेत् आदित्यस्तु भो नमः त्रयायुजं यमुदग्ने कस्य भत्रयायुजं यद्देवानां त्रयायुजं तन्मयास्तु त्रयायुजं दीर्घायुत्वाय बलाय सदाय आपो जनयता जनः ॐ च मेश्वरश्च मे वा धन्वागुदं वा मोक्षहीनं वा होत्रहीनं वा भगवान् राजवालित ॐ नमः कार्येण वाचा मनसज्ञेन वा विद्वान्नाम प्रकृते स्वभावान् करोमि यद्यत् सकलं परस्वेष्टि मम नारायणाय ते समर्पयामि सर्वं ते श्रीनिवासार्पणमस्तु ब्रह्मादुद्वाद्यामि सोममुद्वाद्यामि अग्निमुद्वाद्यामि आगस्तमुपगस्य यज्ञेश्वराय नमः गुरुबलनिवेदयामि आद्यसेनं समर्पयामि सुप्रीतः सुप्रसन्नो भरतः भवन्तु यो न पुत्रमात्राणि समस्तदोषान् अग्निगायत्रे जपं गच्छवानां च अग्निगायत्रे जपं करिष्ये तच्च ब्रह्मार्पणमस्तु सर्वं श्रीनिवासार्पणमस्तु विघ्नेश्वराय नमः आवाहनादिष्टाद सर्वदेवताभ्यो नमः यदा तानुष्ठा विद्वदा तान् स्थापयामि यज्ञरक्षक गोविन्दा गोविन्दा काण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेशाय नमो नमः अनि ఆ యజ్ఞనారాయణుడికి అభివాదన సమర్పించి పూర్ణపురుషుడు పురుషోత్తముడైనటువంటి ఆ శ్రేయస్పతికే యజ్ఞపతికే సర్వ యజ్ఞ ఫల సమర్పణ చేశారు. కాయేన వాచా మనసేంద్రియైర్వా అని ఆ ఫలాన్ని సమర్పించి ఇప్పుడు ఇందాక మనం చెప్పుకున్నట్టుగా సఖ్యభక్తి మధురభక్తి వరకు కూడా ప్రారంభం దగ్గర నుంచి శాంత దాస్య సఖ్య భక్తులలో చాలా శ్రేష్టమైనది మధురభక్తి అని. అట్టి మధురభక్తిని ప్రదర్శించినటువంటి తల్లి గోదాదేవి
మనుష్యులకు ఒక అత్యున్నతమైనటువంటి స్థితిని చూపించిన ఆ అమ్మ యొక్క దివ్య వైభవాన్ని వారణమాయరమనేటువంటి సన్నివేశంలో మనం వీక్షించాం. యోంత ప్రవిశ్య మమవాచ ఇమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరస్వధామ్నా అన్యాంశ్చ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం ధ్రువులంటాడు. అలాంటి భావాన్ని మనం కూడా పొంది మనలో ప్రవేశించి మనల్ని నడిపేటువంటి ఆ పరమాత్మ ఈనాడు ప్రత్యక్షణ స్వరూపుడై ఉన్నటువంటి ఆ పరమాత్మ యొక్క అపూర్వమైన ప్రేమ స్వరూపిణి అయినటువంటి ఆ శ్రీమాత చక్కగా ఆ పుష్పమాలికను ధరించి మరలా అయ్యవారికే సమర్పిస్తోంది. మరొక దేవేరి అయినటువంటి ఆ భూదేవి కూడా స్వామి యొక్క దివ్య అనుగ్రహాన్ని వరాహావతారంలో తాను పొందినది కనుకనే అక్కడ వెంకటాచల మహాక్షేత్రంలో భూవరాహస్వామిగా ఉంటే ఆమె కూడా ధరణీదేవి నిలుస్తోంది. ఇప్పుడు మనకు ఈ కలియుగంలో భగవన్ నామస్మరణం మాలా సమర్పణం ఈ రెండు కూడా విశేషము అని తెలియజెప్పిన తల్లికి ఎదుగో ఆ స్వామి యొక్క సందేశాన్ని చక్కగా సమర్పించి నమస్కరించి ఆ శ్రీవారి సందేశాన్ని వివరించినట్లుగా మనం భావిస్తూ ఉంటే అర్చక స్వామి ఆ మాలికను మరలా శ్రీవారికి సమర్పించడం జరుగుతోంది. కళ్యాణం భవతం కరోతు భగవాన్ అర్చావతారోత్సవే. ఈ వైకుంఠ కలియుగ వైకుంఠంలో కామితార్థ ప్రదుడైనటువంటి కళ్యాణ శ్రీనివాసుని యొక్క దివ్య వైవాహిక మహోత్సవాన్ని కనులారా దర్శించిన వారందరికీ కూడా ధనధాన్య సంపత్తులు కలుగుతాయని మరీచి మహర్షి సత్సంతాన సమృద్ధికరము కళ్యాణప్రదము శుభప్రదముగా అభివర్ణిస్తారు తన విమానార్చన కల్పమనేటువంటి గ్రంథంలో. అటు స్వామివారి దివ్య కళ్యాణ మహోత్సవం అవిచ్ఛిన్నంగా ఆనందకరంగా నిరంతరం జరిగి ఈ లోకమంతా కూడా శాంతి సుఖ స్వరూపమై పరమానందప్రదమై మనుష్యులు ధర్మ మార్గంలో నిలిచేట్టుగా మనల్ని ఆ వెంకటపతి రక్షించుగాక అని కళ్యాణం కమనీయ కోమల కరైరాద్రాక్షతారోపణం అని భావిద్దాం. పిడికిట తలంబ్రాల పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి